Mandai Baldung amchaio laisuna bagwi swnamjak wani yakharai. Ayang twino laisuo bike, laisuo tong kosong lukurok. Mandai RD block ni bising khopjak Ari Panchayat Baldung amchaio twisani sakao swnamjak wani yakharai. Watini jorao yak bai swnamjak wani yakharai twino laisuwi tongo. Scooty laisuwi tongo tong kosong lukurok. Cherairokni simi chengwi okra chakrarok ayang twino thangpai khlaio. Wani yakharai swnamjakno norwi box culvert riwi lama kwtal swnamwi rinani bagwi sanwi phailaimani kwdwkma sal romwi tong kosong lukurok. Phiyaba tabukbo box culvert swnamwi rwjakya kho. Ayang twino laisuo scooty, laisuo bike, laisuo tong kosong lukurok. Watini jorao teibo kirima singcha wngwi thango. Wa bai swnamjak yakharai. Watwi twi bai siwi phele phele hai wngwi thango. Phiyaba khaina kwrwi mungsa ayang twino laisuwi tonglaio sal brum. Emne bisi bwswk romwi norok obo hai khe kwbai kichik twi thanglai su khe tongo? 20 years rok kaono tabuk pondo swnamjakya bo. Phaphai thango kunu phano khlaiya, khlai khlai mano mani. Sabo phai nongni o amchaini? O amchaini to Jagadish Babu phai thangmani khlai nahmani taksa podong gujaiya. Hwnkhe waisa phuru je samung khlai rinai, bo to sao wngwi nahmani to saimaya kota bo buphurjani start khlaino saimaya kota. Tai MLA rok phai de naiphika? MLA phaiya. Phai thangma phaimani loge le oro naisi thang paiya. 10 poribar prai. Tamno o jaijor twi, jaijor hamya khe bahai khe thanglai su khainai norok? Watwi phai khe tam thano nomo yang khe twi laio, u eng twi rok phano par mango. Twi kwbangma khe wngko rok wngkha problem rok wngkha. O jaijor saka twi je kunu somoyo durghotona ghotibar na bike bai. Tarpore nongni o amchaini MLA no tam kwchana muchung? Ang khe to kwchan muchung mankha hai se lama rok thik khlai khe ba kaham wngkha ta. Kajei jotoni bagwi no sao, ani bagwi ya, jotoni bagwi purai, kamini borokni bagwi belai se sao. Nini mung? Santosh Debbarma. Emne o thaini mung khe? Baladum Para. Bo ponchayat? Ari ponchayat. Ari. Block khe? Mandai block. Mandai na? একটা হইলো তো ঢুকানি, ঢুকানির মধ্যে সাইড, এক সাইডে তো ওয়াল দেওয়ার কথা, আর একটাও তো একটা নেই, এটাও তো এক সাইডে ওয়াল দেওয়ার কথা, কিন্তু কেউ দিতে পারে না। কোনো ম্যাডাম, স্যার কেউ এটা দেখেও না, যায়ও না। শুধু আয়া এই রাস্তার মধ্যে আয়া ফিরে যায়। আর মিথ্যা কথা কইতে না, শুধু জগদীশ বাবু আয়া থাকে, আমার ঘরে আয়া খায়া, জল টল খায়া যায়। এটা আমার পিছা লাগে। তারপরে এখনো পর্যন্ত এই কাজ হইছে না, না? না, এখনো আপনার নাম? আমার নাম সোনি লক্ষ্মী বর্মন। এই এলাকার নাম? বালুদুম পাড়া। বালুদুম। কোন পঞ্চায়েতের অন্তর্গত? আরি পঞ্চায়েত। আরি পঞ্চায়েত। কোন ব্লক? মান্দাই, মান্দাই ব্লক। মান্দাই ব্লক। আপনারা এই এলাকায় এমএলএ কে? স্বপ্না ম্যাডাম। স্বপ্না দেববর্মা না? অসংখ্য ধন্যবাদ। এমনি কত বছর ধরে আপনারা এই রাস্তা দিয়ে আসা যাওয়া করতেছেন? দীর্ঘ বছর হয়েছে এখানে রাস্তা, এখন তো অনেক বাবুরা, বড় বাবুরা কত আয়া দিয়ে গেছে, তবু এখন পর্যন্ত আমরা তো সফল হয়েছে না। এখন যে কোনো জায়গায় যাইতে হলে, দেখতে হসপিটাল, আর যে কোনো জায়গায় যাইতে হইলে তো আমরা অনেক কিতা কই, কষ্ট। কষ্ট এমনি গাদে লইয়া তুই কাপড় দিয়াতে কান্দ করে নিয়ে যেতে হয় না? আর এই রাস্তা পুঁততে হলে তো কেন? হায়, সব স্যার ম্যাডাম আয়ে রাস্তা করব, বাড়ি সুন্দর করব, এটা কথা কইয়া যায়। এখনো তো এখন পর্যন্ত কয় না, সব আইয়া গেছে এরকম। এখন আইলে ভাগ্য দিলে। আমরা জায়গা দিত না। জায়গা দিত না, আর দিত না। আমরা কি কষ্ট করে এখানে যাই, আবার ফটো তুললে। না, ফটো টুটো তুললে। ফটো টুটো তুললে ওই নিয়ে যায়। নিয়ে যায়। আমরা তবু সনাতন এটা, এই পুলের লাগে তো কি কেউ কিছু করে না আর কি। আপনারা এই এলাকায় কত ফ্যামিলি আছে? এখানে আমরা 15 পরিবার আছে। 15 ফ্যামিলি। হ্যাঁ। এই রাস্তা দিয়ে আপনারা যাতায়াত করেন না? আর ওই মসিম বালদুম হেরতে দিক দিয়ে রাস্তা যায়। এই রাস্তা দিয়ে আসা যাওয়া করে না? তারপরে আপনারা এখনের বর্তমানের যে আপনারা এই এলাকায় এমএলএ কে কি বলবেন? এমএলএ ম্যাডামরে তো কইতেছি আমরা, এই রাস্তা শুধু আমরা চাই। আসা যাওয়ার অসুবিধার আমরা। এখন তো অনেক বর্ষার সময় তো প্লাট হয়ে যায়, আমরা অনেক অসুবিধা, খাওয়ান টাওয়ান, যাওয়ান সাওয়ান সব অসুবিধা। আর পোলাপানও তো স্কুল টেস্কুল যাওয়ান আছে, কলেজ যাওয়ান আছে, এরাও তো অসুবিধা আর কি। এই লাগে আমরা শুধু এই রাস্তা তো পড়াশোনা করতে, হাসপাতাল যাইতে অনেক অসুবিধা, না? অসুবিধা আমার। অসুবিধা চলছে না? শুধু এই রাস্তা যদি আমরা পাইলে তো সুবিধা পাইবো আর কি, আচ্ছা করে। তারপরে বর্তমানে সরকারকে আপনারা আবেদন খালি এই রাস্তা, ব্রিজটা যাতে যে কোনো সরকার করো, আমার কোনো আপত্তি নাই। যে কোনো এমএলএ করো, যে কোনো করো, এতে আমরা কোনো আপত্তি নাই। রাস্তা ভালো হোক। রাস্তা ভালো হোক, আমরা গ্রাম অঞ্চলে সব সুন্দর হবে থাকো। এমনি কত বছর ধরে এইভাবে আপনারা ইয়ে? তো 15-20 বছর আগে আমরা যাবত, আমরা বিয়ের পর আগেও তো এরকম। আমার বিয়ে হয়েছে 27 বছর। এটা এর আগেও তো এরকম। এটি ছিল না? তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই।